ރަޙްމާނި ރަޙީމް. ބަސްމޮށުންތެރިކަމުގެ ނިޢުމަތް ދެއްވި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. މި ދުނިޔެ ދުށް އެންމެ ބަލާޣަތްތެރި، އެންމެ ފަސާޙަތްތެރި ބަސްމޮށުންތެރިޔާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ޞަލަވާތް ކިޔަވަން. އަދި މި ޞަލަވާތާއި ސަލާމުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރި ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، އަޅުގަނޑާ އެއްފަދައިން މި މުބާރާތުގައި ވާދަކުރަމުންދާ ހުނަރުވެރި ދަރިވަރުން، އަދި އަޅުގަނޑުގެ ވާހަކަފުޅު އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެން އިންސާނަކީ ވަރަށް ހަލުއި ދިރިއުޅުމެއް ދިރިއުޅެމުން ދާ ބައެއް ދެއްތޯ؟ މީގެ ހެއްކަކީ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ލޯ ހިންގާލާއިރަށް އާ އުފެއްދުމެއް އެބަ އުފެއްދޭ، އާ އީޖާދެއް އެބަ ފެނިގެން ދޭ. އާދެ، މި އާ އީޖާދުތަކަކީ އިންތިހާޔަށް އަޅުގަނޑުމެންނަށް ފައިދާ އަދި މަންފާ ފޯރުކޮށްދޭ އުފެއްދުންތަކެއް. ދެން ވިސްނާލައްވާ، މިފަދަ އުފެއްދުންތައް އަޅުގަނޑުމެންގެ ގައުމަށް އިންތިޒާމް ނުކޮށްފިނަމަ ހާދަ ބޮޑު އިސްރާފަކަށް ވެގެން ދާނެ ދެއްތޯ؟ އާދެ، މިހެންވުމުން، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ވެސް ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އާ އީޖާދުތަކުގެ ދައުރު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ، ދުވާލީ ހިންގުންތަކަށް މި އާ އީޖާދުތައް އަޅުގަނޑުމެންނަށް ކޮށްދޭ ފަސޭހަ. އާދެ، ތިޔަބޭފުޅުން ވިސްނާލައްވާ، ފިހާރައަކަށް ގޮއްސަ މިހާރު ނުޖެހޭ ކޮންމެ ފަހަރަކު ވޮލެޓް ނަގާ ލާރި ފުންޏެއް ނަގާކަށް. ހަމަ ފޯނުން 2 ސިކުންތު ތެރެއިން ބޭނުން އެއްޗެއް ބޭނުން ފިހާރައަކަށް ގަނެވޭ. މީ އާ އީޖާދުތަކުގެ މޮޅުކަން. އާ އީޖާދުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ކޮށްދީފައިވާ ފަސޭހަކަން. އާދެ، ދެން މިސާލަކަށް އަޅުގަނޑުމެން ޖެހުނީޔޯ ހީވެސް ނުކޮށް ހުއްޓާ ކޮންމެސް ފޯމެއް ފިލް ކުރަން. އަނެއްކާ މި ޖެހުނީ އޮފީހަށް ގޮއްސަ އެކަންކަން ކުރަން. އާދެ، މީ އެ ޒަމާނެއް ނޫން. މި ޒަމާނުގަ އަޅުގަނޑުމެން އެބަ ހަމަ ފޯނުން 2 ސިކުންތު ތެރެއިން 2 މިނެޓް ތެރެއިން ބޭނުން ފޯމެއް ފިލްކޮށް ބޭނުން މީހަކަށް ފޮނުވަން. އެވަނީ ޖީމެއިލް ތުރޫކޮށް ވިޔަސް ކޮންމެސް އެހެން އެއްޗެއް ބޭނުންކޮށްގެން ވިޔަސް އަޅުގަނޑުމެންނަށް އެބަ ފޮނުވޭ ބޭނުން މީހަކަށް ބޭނުން ސިޓީއެއް ބޭނުން ވަގުތަކު. މީ އާ އީޖާދުތަކުން އަޅުގަނޑުމެންނަށް ކޮށްދީފައިވާ ފަސޭހަކަން. މިހެންވުމުން އަޅުގަނޑު މި ދަންނަވަނީ ގައުމުގެ ހިންގުން، ގައުމުގައި ހިނގާ ކަންތައްތައް އަވަސްކުރުމަށްވެސް މި އާ އީޖާދުތަކީ އެހާމެ ފަސޭހަކޮށްދޭ އެއްޗެކޭ. އަދި މި ގައުމުގެ ހިންގުމަށްޓަކާ މި އާ އީޖާދުތަކުގެ ދައުރު ބޮޑުކުރަން އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ. އާދެ، ދެން ވިސްނާލައްވާ، ކޮންމެ ގައުމެއްގެ ތައުލީމީ ނިޒާމް ހަރުދަނާވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ؟ އާދެ، މިހާރު އެ ކޮމްޕިއުޓަރ އާއިލާއަށް އަލަށް އީޖާދުވެގެން އެއުޅޭ އޭއައި މިހާރު ކޮންމެ ކުއްޖަކަށް ވެސް ބޭނުން ވަގުތުގަ ބޭނުންކޮށްލެވޭ. އާދެ، އިރުޝާދުދޭ ޅެމެއް ލިޔަން ވިޔަކަސް، މަޒުމޫނެއް ލިޔަން ވިޔަކަސް، ސިޓީއެއް ލިޔަން ވިޔަކަސް، ހަމަ މި އޭއައި ބޭނުންކޮށްގެން ބޭނުން އެއްޗެއް އެބަ ހެދޭ. ވިސްނާލައްވާ، ކިޔަވަދޭ މުދައްރިސުންނަށް ވެސް ކިހާ ފަސޭހަތޯ އެވީ ދަރިވަރުން އަމިއްލައަށް އެ ފިލާވަޅުތައް ދަސްވެ، ދަސްވެގެން އަމިއްލައަށް ކުރިއަށް އެބަ އެރުވޭ. މީ އަޅުގަނޑުމެން ކުރިއަށް އޮތް ޖީލަށް ތައުލީމް ހާސިލް ކޮށްދިނުމަށް ވެސް މި އާ އީޖާދުތައް ކޮށްދޭ ފަސޭހަ، އާ އީޖާދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ މަންފާ. ދެން އަޅުގަނޑު އަލިއަޅުވާލަން ބޭނުންވަނީ އާ އީޖާދުގެ ސަބަބުން މި ދިވެހި ރާއްޖެއަށް ކޮށްދޭ ފަސޭހަކަމަށް ލިބޭ މަންފާ. އާދެ، ދިވެހި ރާއްޖޭގެ މައިގަނޑު ލޭނާރަކީ ކޮބައިތޯ؟ ފަތުރުވެރިކަން. ދިވެހި ރާއްޖޭގެ ރަންބިސް އަޅާ ކުކުޅަކީ ކޮބައިތޯ؟ ފަތުރުވެރިކަން. އާދެ، މި އާ އީޖާދުތަކާ ނުލާ ފަތުރުވެރިކަމެއް ކުރިއެއް ނޭރުވޭނެ. މިހާރު މުޅި ދުނިޔެ ދަނީ ބަވަނަމުން. އާދެ، ބަވަނަވަމުން. އާދެ، މި ދިވެހި ރާއްޖެ މިފަދަ އާ އީޖާދުތަކުގެ ބޭނުން ނުހިފައިފި ހާލަތު ކިހިނެއްތޯ އަޅުގަނޑުމެން ކުރިއަރާނީ؟ އާދެ، ފަތުރުވެރިންނަށް އައިސް ކިހާމެ ބޮޑު ފަސޭހައެއްތޯ؟ މިސާލަކަށް އީ ބުކިން ނޫނިއްޔާމު booking.com ފަދަ އެއްޗެހި ބޭނުންކޮށްގެން ބޭނުން ރިސޯޓަކުން ބޭނުން ކޮޓަރި އެބަ ލިބޭ ދެއްތޯ ފަސޭހަކަމާ އެކު. ދެން ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، ދިވެހި ރާއްޖޭގަ އަޅުގަނޑުމެން އަލަށް އެޅި އާ އެއާޕޯޓް، މީވެސް ފަތުރުވެރިންނަށް ކިހާމެ ބޮޑު ފަސޭހައެއްތޯ؟ އަޅުގަނޑުމެން ދިވެހިންނަށް ކިހާމެ ބޮޑު ފަސޭހައެއްތޯ؟ މިފަދަ އާ އީޖާދުތަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދުވެސް ދަމަހައްޓަން އެހާމެ މުހިއްމު އެއްޗެއް ކަމަށް އެހެންވުމުން އަޅުގަނޑު މި ދަންނަވަނީ. މިފަދަ އާ އީޖާދުތަކީ އަޅުގަނޑުމެންގެ ގައުމުގެ ހިނގުން ދިވެހި ރާއްޖެ ބަލާލުމަށްވެސް ވަރަށް މުހިއްމު އެއްޗެއް ކަމަށް، ވަރަށް ބޮޑު ދައުރެއް އޮތް އެއްޗެއް ކަމަށް އެހެންވުމުން އަޅުގަނޑު މި ދަންނަވަނީ. އާދެ، ދެން ސިއްހީ ނިޒާމް ބަލާލަމާ. އާދެ، ސިއްހީ ނިޒާމް ހަރުދަނާ ނުކޮށް ކިހިނެއްތޯ ގައުމެއް ހަރުދަނާ ކުރެވޭނެ ދެއްތޯ؟ ސިއްހީ ނިޒާމަށް ބަލާލުމުން އަޅުގަނޑު މިސާލަކަށް ދައްކާލަން ބޭނުންވަނީ ކޮރޯނާ ވައިރަހުގެ ހާލަތު. މުޅި ދުނިޔެ ހާލަތުގަ ޖެހުނުއިރު އަޅުގަނޑުމެން ސަލާމަތްކޮށްދިނީ ކޯޗެއްތޯ؟ އަލަށް އުފެދުނު ވެކްސިނެއް. މި ވެކްސިނަކީ ވެސް ސައިންސްގެ އީޖާދެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މި ވެކްސިނާ ނުލާ އަޅުގަނޑުމެން އަދިވެސް އެ ގަދަފަދަ ބަލިމަޑުކަމުގެ ދަށުގަ މި ދިވެހި ރާއްޖެ މި ބީރައްޓެހި ގައުމުވެސް އޮންނާނީ. ނަމަވެސް، މި ދިވެހި ރާއްޖެއަށް އެ ވެކްސިން ލިބުމާއެކު އަޅުގަނޑުމެން އެންމެން ރަނގަޅުވެއްޖެ، މުޅި ދުނިޔެ ރަނގަޅުވެއްޖެ. ދެން ގައުމަކަށް މި ސިއްހީ ނިޒާމް ހަރުދަނާ ނުކޮށެއް ގައުމެއް، ގައުމެއްގެ ހިންގުމެއް ހަރުދަނާއެއް ނުވާނެ. މިހެންވުމުން އަޅުގަނޑު މި ދަންނަވަނީ އާ އީޖާދުތަކަކީ ގައުމުގެ ހިންގުމަށްޓަކާ، ގައުމުގެ ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ އެހާމެ މުހިއްމު އަސާސެކޭ. ދެން ތިޔަބޭފުޅުން ބައްލަވާލައްވާ، ގައުމެއްގެ އެންމެ އިސްކޮށް ހުންނާނީ ކޮން ބޭފުޅެއްތޯ؟ އާދެ، ޝައްކެއްވެސް ނެތް، އެ ގައުމެއްގެ ރައީސް. އާދެ، ރައީސެއް އިޚްތިޔާރު ކުރާއިރު ކޮންމެ އަހަރަކު އަޅުގަނޑު މި ޖެހެނީ ކަރުދާސް ގަނޑެއްގަ ލިޔެގެން އެ އިންތިހާބު ކުރިއަށް ގެންދަން ދެއްތޯ؟ ނަމަވެސް، ބޮޑެތި ގައުމުތަކަށް ބައްލަވާލައްވާ، އެމެރިކާއަށް ބައްލަވާލައްވާ، ސިންގަޕޯރަށް ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ފެންނަނީ ކޮން މަންޒަރެއްތޯ؟ އެހާ ފަސޭހައިން މި ކަންތައްތައް އެބަ ކުރިއަށް ގެންދެވޭ. ކީއްވެގެންތޯ؟ އީ ވޯޓިން ނޫނީ ޑިޖިޓަލް ވޯޓިން ފަދަ ކަންތައްތަކަށް އަޅުގަނޑުމެން މި އާ އީޖާދެއް ކުރިއަށް އެބަ ގެންދެވޭ. ބާތިލް ވޯޓްތައް ހުންނަ މިންވަރު ވެސް ކުޑަވެގެންދޭ. އަދި މިއަށް އަޅުގަނޑުމެން ކުރާ ހަރަދު ވެސް އެހާމެ ކުޑަވެގެންދޭ. އެހެން ކިޔައި ދައްކަދެނީ އެމެރިކާއާ ސިންގަޕޫރ ފަދަ ބޮޑެތި ގައުމުތަކުން. އާދެ، އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއަށް މިފަދަ އާ އީޖާދުތައް ގެނެސްގެން ކިހާ ފަސޭހަވާނެތޯ؟ އަޅުގަނޑުމެންނަށް ވެސް ގައުމުގެ ހިންގުން ކުރިއެރުމަށް ކިހާ ފަސޭހަވާނެތޯ؟ ލިބޭ މަންފާ ކިހާ ބޮޑުވާނެތޯ؟ އެހެންވުމުން އަޅުގަނޑު މި ދަންނަވަނީ އާ އީޖާދުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް އިންތިހާޔަށް ފަސޭހަވޭ. އަޅުގަނޑު މި އާ އީޖާދުތަކަށް ދޭންޖެހޭ ދައުރު، އަޅުގަނޑު އާ އީޖާދުތަކަށް ދޭންޖެހޭ އަހައްމިޔަތުކަން ބޮޑުކުރަން އެބަ ޖެހެޔޭ. އާދެ، އަޅުގަނޑު މި ޕޯޑިއަމަކުން ނުފައިބަން އަޅުގަނޑަށް އިނގޭ މި ޕޮއިންޓަށް އަޅުގަނޑު އަލިއަޅުވާލަން ޖެހޭކަން. އާދެ، އެންމެ މުހިއްމު އެއް ބޭނުން މި އާ އީޖާދުތަކުގެ މުއާމަލާތައް ކޮށްދޭން ފަސޭހަކަން. އާދެ، އަޅުގަނޑުމެން ނުޖެހޭ ސިޓީ ހިފައިގެން އެއްރަށުން އަނެއް ރަށަށް ދެ ދުވަސް ހޭދަކޮށްގެން ބޯޓުން ދާކަށް. މިހާރު ހަމަ ފޯނުން ބޭނުން ވަގުތުގަ ބޭނުން މީހަކު ދުނިޔޭގެ އަނެއްކޮޅު ހުރި މީހަކަށް ވެސް މެސެޖެއް ފޮނުވާލެވޭ. މީ އާ އީޖާދުތަކުން އަޅުގަނޑުމެންނަށް ކޮށްދީފަ ފަސޭހަ. ދެން ތިޔަބޭފުޅުން ވިސްނާލައްވާ، އަޅުގަނޑުމެން ޖެހޭނެތޯ ރައީސް އޮފީހަށް ސިޓީއެއް ފޮނުވަން މިހާރު ދުވެފަ ދާން އެއްރަށުން އަނެއް ރަށަށް؟ ނުޖެހޭނެ. މިހާރު ހަމަ އޭތި ޑިޖިޓަލްކޮށް ވެސް ފޮނުވާލެވޭނެ. މީ ގައުމުގެ ހިންގުމަށް އާ އީޖާދުތަކުން ކުރާ މަންފާ، ކުރާ ފައިދާ. އަދި މިހެންވުމުން އަޅުގަނޑު އާ އީޖާދުތައް ދޭންޖެހޭ އަހައްމިޔަތުކަން ބޮޑުވަނީ. އާދެ، އަޅުގަނޑު އެހެންވެ މި ބުނަނީ ގައުމެއްގެ ހިންގުމަކަށްޓަކައި އާ އީޖާދުތަކުގެ މުހިއްމުކަން ނުހަނު ބޮޑޭ. އާދެ، އަޅުގަނޑު ތައުލީމީ ނިޒާމަށް ބަލާލިޔަކަސް، ސިއްހީ ނިޒާމަށް ބަލާލިޔަކަސް، މުއާމަލާތުގެ ނިޒާމަށް ބަލާލިޔަކަސް، އެހެނިހެން މުވާސަލާތުގެ ނިޒާމަށް ބަލާލިޔަކަސް، އަދި އަޅުގަނޑުމެން އިންތިހާބުތައް ކުރިއަށްދާ މިންވަރުވެސް ބަލާލި ނަމަވެސް، އަޅުގަނޑުމެން ފެނިގެންދަނީ މި އާ އީޖާދުތަކީ އަޅުގަނޑުމެންނަށް އިންތިހާޔަށް ފައިދާ ކުރަމުންދާ އެއްޗެއްކަން، އިންތިހާޔަށް މަންފާ ކުރަމުންދާ އެއްޗެއްކަން. އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ އެކަނި ބަލާލުމުންވެސް އިޤްތިޞާދު ދެމެހެއްޓުމަށްޓަކާ މި އާ އީޖާދުތައް އެބަ ބޭނުންވޭ. މި އަޅުގަނޑުމެން ހެކި ދައްކާފައިން ކަމެއް، އަޅުގަނޑު ޝައްކެއް ނުލާ ހަމަ ޔަގީންކަމާއެކު ބުނެވޭނެ ކަމެއް. އެހެންވުމުން އަޅުގަނޑު މި ބުނަނީ އާ އީޖާދުތަކުގެ ބޭނުން ހަމަ ޔަގީނުންވެސް ހިފަން އެބަ ޖެހޭ. އަޅުގަނޑު ދުޢާއަކީ މި އީޖާދުތަކަށް އަޅުގަނޑުމެން މި ގައުމު ކުރިއަރުވާނެކަން، ހަރުދަނާ ކުރާނެކަން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. ސަނާޔާ ޙަމްދު ތަޢުރީފުން ވެދުން ކުރަމުންނޭ ﷲއަށް. ސަލާމާ މާތްވި ޞަލަވާތެއް އަރިސް ކުރަނީ ނަބިއްޔާޔަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މި މައުޟޫ ލިބުމުން އަޅުގަނޑުގެ ޚިޔާލަށް އެންމެ ފުރަތަމަ ވެސް އައީ ޅެންވެރިޔަކު ފާޅުކުރައްވާފައިވާ ޚިޔާލެއް. ޒަމާނަށް ހޭނުލާ ތިބެގެން އަމާނެއް ލިބި ނެތޭ ދާކަށް، ކަމާއި ބަހާ މި ދުނިޔޭގަ ހިނގާ މަގު ވިސްނަވަންވާނެ. އާދެ، ޅެންވެރިޔާ ވިދާޅުވެފައިވަނީ ވަރަށްވެސް ބޮޑު ތެދެއް. ޒަމާން ބަދަލުވެ ޒަމާން ކުރިއަރަމުންދާ މި ޒަމާނުގަ އަޅުގަނޑުމެން މި ތިބެނީ ޓެކްނޮލޮޖީގެ ދުނިޔޭގަ ބަނދެވި ހައްޔަރުވެފަ. އާޓިފިޝަލް އިންޓެލިޖެންސް ނުވަތަ އޭއައި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މިހާރު މިއަންނަނީ ވަރަށްވެސް ބޮޑު ދައުރެއް އަދާކުރަމުން. ނަމަވެސް ވިސްނާލަން ޖެހޭ ކަމަކީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާތައް ހުރިނަމަވެސް، ލިބޭ ގެއްލުންތަކެއްވެސް އެބަވޭކަން. އާދެ، އަޅުގަނޑު މިއަދު އިންސާފުކޮށްލަން ހަމަޖެހިފައިވާ މައުޟޫއަކީ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާއާއި ގެއްލުން މި މައުޟޫއަށް. އާދެ، ދަރިވަރެއްގެ ހައިސިއްޔަތުން ވެސް އަޅުގަނޑު އެންމެ ފުރަތަމަ ބަލާލާނީ، ތައުލީމީ ދާއިރާއަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާތަކަށް. މިގޮތުން އަޅުގަނޑު މިއަދު ފިލާވަޅެއްގަ ހުރި ސުވާލެއްގެ ޖަވާބު ނޭނގިގެން ވިސްނާ ފިކުރު ކުރާކަށް އިންނާކަށް ނުޖެހޭ އިނގޭތޯ. ޗެޓްޖީޕީޓީ ފަދަ ވިއުގަތަކަށް ސަރޗް ކޮށްލައިގެން އަޅުގަނޑަށް މިހާރު އުފެދޭ ކޮންމެ ސުވާލެއްގެ ޖަވާބު އެންމެ ސިކުންތެއްގެ ތެރޭގަ ލިބެމުން އެބަދޭ. މީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ކިހާ ބޮޑު ފައިދާއެއްތޯ؟ އަދި ދަންނަވަންތޯ، މި ފައިދާ ކުރަމުންދަނީ ހަމައެކަނި ދަރިވަރުންނަކަށް ނޫން. މުދައްރިސުންނަށް ވެސް މިއަދު އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އެތައް ފައިދާތަކެއް އެބަ ކުރަމުންދޭ. މިގޮތުން ލެސަން ޕްލޭންތަކާ، ޕްރެޒެންޓޭޝަންތަކާ، އިމްތިހާންތަކުގަ ހިމަނާނެ ސުވާލުތަކަށް ދަންދެން ވެސް އާޓިފިޝަލް އިންޓެލިޖެންސް ކައިރީގަ އަހާލުމުން އެބަ އަޅުގަނޑުމެންނަށް ބުނެދޭ އިނގޭތޯ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ތައުލީމީ ދާއިރާއަށް ނަޒަރު ހިންގާލިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާތަކެއް. އާދެ، މި ޒަމާނުގަ ވަޒީފާގެ ދާއިރާއަށް ނަޒަރު ހިންގާލިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާތައް. މިގޮތުން ޖީއެސްޓީ ރިޕޯޓް ހަދާކަށް މިއަދު އަޅުގަނޑު މަންމަ އިންނާކަށް ނުޖެހޭ ގަލަމަކާ، ގަނޑަކާ، ފަންސޫރަކާ ހިފައިގެންނެއް. ކޮމްޕިއުޓަރުގެ އެހީތެރިކަމާއެކު، ސޮފްޓްވެއާއެއް އަޅާލައިގެން މިކަންތައް ކޮށްލަނީ ހާދަ ފަސޭހަކަމާއެކުއޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ވަޒީފާތައް އަދާކުރުމުގަ ވަގުތު ސަލާމަތްވަނީ ވެސް ހަމަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުންނޭ. އާދެ، ދެން އަޅުގަނޑު ބަލާލާނީ ސިއްހީ ދާއިރާއަށް. މިގޮތުން އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން މި ބަލިތަކުގެ އަލާމާތްތައް ދެނެގަނެ، ކުރިޔާލާ ބަލިތަކުން ރައްކާތެރިވުމަށް ފިޔަވަޅު އަޅުގަނޑުމެންނަށް އެބަ އެޅޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ ސިއްހީ ދާއިރާއަށް ނަޒަރު ހިންގާލިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ފައިދާތަކެއް. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އެތައް ފައިދާތަކެއް ލިބުނު ނަމަވެސް، މި އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އަނދިރި ފަރާތެއް ވެސް އެބައޮތް. އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބޭ ތަފާތު އެތައް ގެއްލުންތަކެއް ވެސް އެބަވޭ. މިގޮތުން ދަރިވަރުންގެ ވިސްނުންތެރިކަމާ އުފެއްދުންތެރިކަން މިއަދު ނެތިގެން ދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން. އާދެ، މިހާރު ޗެޓްޖީޕީޓީ ފަދަ ވިއުގަތަކުގަ މި މައުލޫމާތުތައް ހޯދަމުން ދާތީ ދަރިވަރުންގެ އުފެއްދުންތެރިކަން ނެތިދާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އަދި ހަމަ އެހެންމެ މިކަމުގެ ސަބަބުން ދަރިވަރުންގެ ގާބިލިއްޔަތުކަން ގެއްލިދާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ދަރިވަރުންގެ އުފެއްދުންތެރިކަން ނެތިދިއުމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބިދޭ ގެއްލުމެކޭ. އަދި ހަމަ އެހެންމެ ދިވެހި ރާއްޖެ ފަދަ އިޤްތިޞާދީ ގޮތުން ކުޑަ ގައުމެއްގަ މިފަދަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ވަސީލަތްތައް ތަންފީޒު ކުރަން މިދާ ހަރަދުތަކުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލޮޅުން އަރާ އެތައް ގެއްލުންތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ލިބިގެންދޭ. މިގޮތުން އަޅުގަނޑު ދަންނަވާނީ އެ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ މި ވަސީލަތްތައް ތަންފީޒު ކުރުމަށް މި ހޭދަކުރަމުން އަންނަ ހަރަދުތައް ބޭކާރުވެއްޖެނަމަ، މި ވެގެންދާނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބޭ ވަރަށްވެސް ބޮޑު ގެއްލުމަކަށޭ. އެހެންކަމުން އަޅުގަނޑު މި ދަންނަވަނީ، ތަންފީޒު ކުރަން މިދާ ހަރަދުތަކަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ލިބިދޭ ގެއްލުމެކޭ. އާދެ، މިހާރު ކޮންމެ މީހެއްގެ ދިރިއުޅުމުގަވެސް އެންމެ މުހިއްމު އެއް ދައުރު އަދާކުރަނީ އެމީހަކަށް ލިބޭ އާމްދަނީ. މިހެން ކަމަށްވާއިރު، އެތައް މުވައްޒަފުންގެ ވަޒީފާ މިއަދު ގެއްލިގެން މިދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން. އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ކޮންމެ ކަމެއް ކުރުމަށް ވެސް ގާބިލިއްޔަތުކަން ލިބިފައިވާ އެއްޗެއް. މިގޮތުން ސިއްހީ ނިޒާމަށް ބަލާލި ކަމުގަ ވިޔަސް، ތައުލީމު އުނގަންނައިދިނުމަށް ބަލާލި ކަމުގަ ވިޔަސް، އާޓިފިޝަލް އިންޓެލިޖެންސަށް މިއަދު މިވަނީ މި ގާބިލިއްޔަތުކަން ލިބިފަ. އެހެންކަމުން އެތައް މުވައްޒަފެއްގެ ވަޒީފާތައް އޭއައިގެ ސަބަބުން މިއަދު މިދަނީ ގެއްލެމުން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ވަޒީފާތައް ގެއްލިދިއުމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބިދޭ ގެއްލުމެކޭ. އަދި ދަންނަވަންތޯ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން މިއަދު ނަފްސަށް މިއޮންނަ ބިރު އެތައް ގުނައެއް ބޮޑުވެގެންދޭ. ދުނިޔޭގެ ތަފާތު ގައުމުތަކުގައިވާ ބޮޑެތި އިލްމުވެރިންނާ ސައިންޓިސްޓުން ނެތިކޮށްލަމުން ދަނީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ އެހީތެރިކަމާއެކު. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާނީ، ނަފްސަށް މިއޮންނަ ބިރު ބޮޑުވެގެން ދިއުމަކީ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން މިއަދު އަޅުގަނޑުމެންނަށް ލިބިދޭ ގެއްލުމެކޭ. އާދެ، ކޮންމެއަކަސް އާޓިފިޝަލް އިންޓެލިޖެންސަކީ އަޅުގަނޑުމެންނަށް އެތައް ފައިދާތަކަކާ އެތައް ގެއްލުންތަކެއް ލިބިދޭ އެއްޗެއް. މިގޮތުން ތައުލީމީ ދާއިރާއަށް ނަޒަރު ހިންގާލިޔަސް، ސިއްހީ ދާއިރާއަށް ނަޒަރު ހިންގާލިޔަސް، ވަޒީފާތަކުގަ ވަގުތު ސަލާމަތްވުމަށް ނަޒަރު ހިންގާލިޔަސް އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ހަމަ އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބިދޭ ފައިދާތައް. އާދެ، އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ސަބަބުން ލިބޭ ގެއްލުންތައް އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ އުފެއްދުންތެރިކަން ނެތިގެންދާތީ. ތަންފީޒު ކުރުމަށް މިދާ ހަރަދުތަކުން ވެސް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ގެއްލުންތައް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އަދި ހަމަ އެހެންމެ ނަފްސަށް މި އުފެދޭ ބިރުގެ ސަބަބުން ވެސް އަޅުގަނޑުމެންނަށް އާޓިފިޝަލް އިންޓެލިޖެންސްގެ ގެއްލުންތައް އެބަ ފެނިގެންދޭ. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ ތިޔަ ހުރިހާ އެންމެން ވެސް، ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ވިސްނަވާލަން ޖެހޭ އާޓިފިޝަލް އިންޓެލިޖެންސަކީ ފައިދާތަކާ ގެއްލުންތަކެއް ލިބޭ އެއްޗެއްކަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަމޭ އަޅާ، ހެއްދެވި އިލާހުގެ ޙަޟްރަތަށް ސިލްމާ ސަލާމަތް ދެއްވުމުން އިސްލާމް ދީނުގެ ނިޢުމަތަށް. ކީރިތި ނަބިއްޔާ އަށް ވަކިން ލައްވާށި ޞަލަވާތާ ސަލާމް، މޫރިތިވި އާލުންނާ އިތުރު އަޞްޙާބުންނަށް ގިނަގުނަ ސަލާމް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފްވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން އަޅު